กษัตริย์เฮโรดฆ่ายากอบ และตั้งใจ๋ตี้จะประหารเปโตร แล้วคราวนั้นกษัตริย์เฮโรดได้เหยียดพระหัตถ์ออกทำร้ายบางคนในคริสตจักร ท่านได้ฆ่ายากอบอ้ายของยอห์นด้วยดาบ พอท่านเห็นว่าก๋านนั้นเป๋นตี้ชอบใจ๋ชาวยิว ท่านก็ยับเปโตรตวย อันนี้เป๋นช่วงระหว่างเทศกาลขนมปังไร้เจื๊อ พอยับเปโตรแล้วก็หื้อจ๋ำคุก หื้อทหารสี่หมู่ หมู่ละสี่คนคุมไว้ ตั้งใจ๋ว่าพอสิ้นเทศกาลอีสเตอร์แล้วก็จะปาออกมาหื้อแก่คนทั้งหลาย ก๋านประชุมอธิษฐาน ทูตสวรรค์ได้ปล่อยเปโตรออกจากคุก เพราะฉะนั้นเปโตรเลยโดนจ๋ำไว้ในคุก แต่ว่าคริสตจักรได้อธิษฐานต่อพระเจ้าเพื่อเปโตรโดยบ่หยุด แล้วในคืนนั้นเอง ครั้นเฮโรดจะปาเปโตรออกมา เปโตรนอนหลับอยู่ระหว่างทหารสองคน มีโซ่สองเส้นล่ามไว้ และคนยามเฝ้าอยู่หน้าประตู๋คุก ดูเต๊อะ มีทูตสวรรค์ขององค์พระผู้เป๋นเจ้ามาปรากฏ และมีแสงสว่างส่องเข้ามาในคุก ทูตองค์นั้นเลยจิกระตุ้นเปโตรตี้สีข้างหื้อตื่นขึ้น แล้วก็ว่า ขะใจ๋ลุกขึ้นโวยๆ โซ่นั้นก็หลุดออกจากมือของเปโตร ทูตสวรรค์องค์นั้นก็ได้สั่งเปโตรว่า จงคาดเอวและสวมเกิบ เปโตรก็เยียะตวย ทูตองค์นั้นก็ได้สั่งเปโตรแหมว่า จงตุ้มผ้าและตวยเฮามาเต๊อะ เปโตรก็ได้ตวยออกมา แต่ก็บ่ฮู้ว่าก๋านซึ่งทูตสวรรค์ทำนั้นเป๋นความจริง แต่กึ๊ดว่าได้เห็นนิมิต เมื่อออกไปป๊นทหารยามจั๊นตี้นึ่งและตี้สองแล้ว ก็มาเถิงประตู๋เหล็กตี้จะเข้าไปในเมือง ประตู๋นั้นก็เปิดออกคนเดียวหื้อท่านทั้งสอง ท่านจึงออกไปเดินต๋ามถนนแห่งนึ่ง และในทันใดนั้นทูตสวรรค์ก็ได้อันตรธานไปจากเปโตร ครั้นเปโตรฮู้สึกตั๋ว ก็ว่า บ่าเดี่ยวนี้ข้าพเจ้าฮู้แน่ว่า องค์พระผู้เป๋นเจ้าได้ทรงใจ๊ทูตสวรรค์ของพระองค์มาจ้วยข้าพเจ้าหื้อป๊นจากพระหัตถ์ของเฮโรด และหื้อป๊นจากก๋านมุ่งร้ายของคนยิว พอเปโตรกึ๊ดจาอั้นแล้ว ก็มาเถิงบ้านของมารีย์ แม่ของยอห์น คนตี้มีจื้อแหมจื้อนึ่งว่ามาระโก ตี้หั้นมีหลายคนได้ประชุมอธิษฐานกั๋นอยู่ พอเปโตรเคาะประตู๋ฮั้ว มีแม่ญิงสาวคนนึ่งจื้อโรดามาฟัง พอจ๋ำได้ว่าเป๋นเสียงของเปโตร ย้อนดีใจ๋ก็ยังบ่เปิดประตู๋ แต่โล่นเข้าไปบอกว่าเปโตรยืนอยู่ตี้หน้าประตู๋ คนทั้งหลายก็อู้กับแม่ญิงหั้นว่า สูเป๋นผีบ้า แต่แม่ญิงคนนั้นก็ยืนยันว่าเป๋นจาอั้นแต๊ๆ เขาเหล่านั้นก็เลยว่าเป๋นทูตสวรรค์ประจ๋ำตั๋วของเปโตร ฝ่ายเปโตรก็ยังยืนเคาะประตู๋อยู่ แล้วพอเขาไปเปิดประตู๋หันใส่ท่านก็อัศจรรย์ใจ๋ แต่เปโตรโบกมือหื้อเขานิ่ง และเล่าหื้อเขาฟังเถิงเรื่องตี้องค์พระผู้เป๋นเจ้าได้ทรงปาท่านออกมาจากคุกจาใด และท่านก็สั่งว่า หื้อไปบอกเรื่องนี้กับยากอบกับหมู่ปี้น้องหื้อฮู้ และเปโตรก็ออกไปตี้อื่นเหีย แล้วคันปอรุ่งเจ๊า หมู่ทหารก็ขวัญหนีดีฝ่อบ่ใจ้น้อย เปโตรหายไปไหนหา พอเฮโรดเซาะหาตั๋วเปโตรบ่ปะ ก็ได้ไต่สวนหมู่ทหารยาม แล้วก็ฮับสั่งหื้อฆ่าเหีย ฝ่ายเฮโรดก็ออกจากแคว้นยูเดีย ลงไปพักอยู่ตี้เมืองซีซารียา กษัตริย์เฮโรดสิ้นพระชนม์ ฝ่ายเฮโรดโขดหื้อจาวเมืองไทระและเมืองไซดอน แต่จาวเมืองนั้นได้ปากั๋นมาหาท่าน พอได้เอาใจ๋บลัสทัสกรมวังของกษัตริย์แล้ว ก็เลยได้ขอปิ๊กไปเป๋นไมตรีกั๋นแหม เพราะว่าเมืองของเขาต้องอาศัยอาหารเลี้ยงชีพจากแผ่นดินของกษัตริย์นั้น พอเถิงวันนัดเฮโรดทรงเครื่องกษัตริย์เสด็จประทับราชบัลลังก์ แล้วมีพระราชดำรัสแก่เขา คนทั้งหลายก็ฮ้องขึ้นว่า เป๋นพระสุรเสียงของพระ บ่ใจ้เสียงมนุษย์ ในทันใดนั้นทูตสวรรค์ขององค์พระผู้เป๋นเจ้า หื้อท่านเกิดโรคร้าย เพราะท่านบ่ได้ถวายเกียรติแด่พระเจ้า แล้วก็มีตั๋วหนอนกัดกิ๋นร่างกายของท่านจ๋นเถิงแก่พิราลัย แต่พระวจนะของพระเจ้าก็ยังแผ่เจริญนักขึ้น ฝ่ายบารนาบัสกับเซาโล พอได้ทำภารกิจตี้ฮับมอบหมายสำเร็จแล้ว ก็ได้จากกรุงเยรูซาเล็มปิ๊กไป ปายอห์นคนตี้มีจื้อแหมจื้อนึ่งว่ามาระโกไปตวย